누구세요? 궁예 변호사 올시다. 옆에 분은 누구세요? 폐하를 모시는 금부장일세. 무슨 죄를 지었는지 이 짐에게 말해보시오. 제가 이 친구랑 술을 마시다가 그 옆 테이블이랑 좀 시비가 붙었거든요. 어찌 그런 실수를 하였는가. 딱하구나 딱해. 근데 저희도 진짜 많이 맞았어요. 그건 진짜예요, 진짜. 그대는 누구인가? 누구인데 이렇게 언성을 높이는가? 군부장, 이자가 마구니가 꼈어. 절대로 내려 찍어라. 예, 폐하. 그랬다. 궁예는 자신에게 언성을 높인 의뢰인을 철퇴로 내리쳤다. 오늘날 학계에서는 당시 궁예에게 분노 조절 장애가 있었던 걸로 추정하고 있다. 저는 언성을 높이지 않겠습니다. 근데 제가 돈이 없어서 그런데 변호사 수임료를 얼마를 드려야 될지. 뭐? 변호사 수임료? 30만 원만 주시오. 그랬다. 궁예는 당시 30만 원을 요구했다. 오늘날 학계에서는 궁예가 당시 1000에 30짜리 원룸에 살았던 걸로 추정하고 있다. 재판장님 들어오십니다. 지금부터 사건 번호 13-4 폭행사건 재판 시작하도록 하겠습니다. 궁예 변호사 올시다. 이자는 죄가 없소이다. 단지 마구니가 꼈지 죄가 없소이다. 내 관심법으로 보았소이다. 관심법이 뭡니까? 관심법이란 나의 마음으로 그대들의 마음을 읽는 것이야. 누구인가? 누가 기침소리를 내었는가? 누가 기침소리를 내었느냐 말이다. 전데요. 이자는 마구니가 꼈어, 마구니가. 군부장. 예. 살려주세요. 살려만 주신다면 평생 기침 안 하고 살겠습니다. 팡콜 사 먹게요. 팡콜. 기침엔 비린이야, 비린. 넌 비린 회사에 모욕감을 줬어. 군부장. 예, 연차야. 그랬다. 궁예는 자신의 관심법을 기침소리로 방해한 법정서기를 철퇴로 내리쳤다. 오늘날 학계에서는 이런 궁예의 광기 어린 행동을 두고 궁예가 감기약 CF를 노렸던 것으로 추정하고 있다. 이보시게 판사 양반, 이자는 죄가 없어. 이자는 단지 마구니가 꼈지. 증인이 있소이다, 증인이. 증인은 뭘 봤는지 얘기해 보시오. 제가 그날 일을 마치고 술집에 갔는데 이 사람이 사람을 막 이렇게 때리고 있는 거예요. 너무 놀래가지고 제 다리가 막 후들후들 이렇게 떨리는데 나는 또 얼마나 을씨년스러운지 바람에 보니까 낙엽이 홀룰룰룰룰 막 떨어지. 그들은 연기가 왜 이렇게 어설픈가? 네 연기는 마구니가 꼈어, 마구니가. 군부장! 그랬다. 궁예는 연기가 어설펐던 증인을 철퇴로 내리쳤다. 오늘날 학계에서는 궁예가 몸이 덜 풀린 신인들과 연기하는 것을 무척이나 싫어했던 걸로 추정된다. 아니, 지금 신성한 법정에서 뭐 하시는 겁니까? 군부장! 그랬다. 이번엔 그냥 내리쳤다. 자, 이제 판결하겠습니다. 피고 하준수에게 무기징역을 선고합니다. 아니 어떻게 단순 폭행인데 무기징역이에요? 그리고 아까 궁예 변호사는 사람을 이렇게 때려 죽였는데. 정숙하세요, 정숙! 이것도 다 재판의 일부입니다. 궁예 변호사님 저 무기징역 아니잖아요. 예, 도와주세요. 무기징역은 참으로 힘들지. 감옥에 갈 바엔 그냥 편히 쉬시구려. 군부장! 그랬다. 궁예는 만만한 사람들은 다 철퇴로 내리쳤다. 보다시피 우리 코너는 여자들이 좋아할 만한 요소들이 하나도 없다. 오늘날 학계에서는 20년이 지난 드라마를 가지고 코너를 짠 이들을 두고 매니아층을 겨냥한 걸로 추정하고 있다. 나 궁예야, 궁예! 짐이 도와주겠소. 누구세요? 소개팅 땜빵남 궁예 올시다. 옆에 계신 분은 누구세요? 폐하를 모시는 금부장일세. 재밌으시네. 근데
궁예 씨는 뭐 하시는 분이세요? 짐은 마구니를 쫓는 자요. 궁예 씨는 뭐 타고 왔어요? 짐은 오늘 가마 타고 왔소이다. 궁예 씨 좋아하는 가수는요? 짐은 가수 빅뱅을 좋아하오. 그랬다. 당시 궁예는 빅뱅을 좋아했다. 빅뱅의 노래 가사 중 특히 비투더 아투더 뱅뱅, 비투더 아투더 뱅뱅, 컴온 컴온 이 부분을 좋아했던 걸로 추정된다. 야 민상아, 야 미안하다. 야, 너 못 온다며? 일찍 끝났어. 아, 그래? 어. 저기요, 제 친구 왔으니까 이제 가세요. 그대는 누구인가? 예? 왜 늦게 와서 나를 내쫓는가? 뭐야? 자네는 시간 개념에 마구니가 꼈어, 마구니가. 본부장, 예, 폐하! 예, 체! 그랬다. 당시 궁예는 오늘 소개팅에서 어떻게든 메이드를 시켜야겠다는 생각뿐이었다. 이거 만난 것도 인연인데 우리 곡주나 됩시다. 원샷. 누구인가? 누가 장판을 깔았는가? 누가 장판을 깔았단 말이냐? 죄송해요. 소주가 너무 써가지고. 이거 미술 우레씨야, 우레씨. 자네 간에는 마구니가 꼈어, 마구니가. 본부장, 예, 폐하! 그랬다. 당시 궁예는 장판을 핑계 삼아 경쟁자를 제거했다. 지금 뭐 하는 거예요? 이러면 짝이 안 맞잖아요. 짐이 짝을 맞춰주겠어. 본부장, 예! 야! 체! 본부장! 아이, 폐하 왜 절 때리십니까요? 그랬다. 당시 금부장이 철퇴로 내리친 여자는 궁예가 찜했던 여자였다. 잠시나마 행복했소이다, 낭자. 분위기도 다운되고 했으니까 우리 게임 할까요? 369 어때요? 좋아. 369 369 369 369 1 2 3! 이리 와요. 인디안마. 인디안마. 자, 세게. 인디안 밥 좀 더 묵어라. 자, 이놈들이! 본부장, 참겨라. 이거 재밌구려. 짐이 게임을 제안하겠소. 궁예가 좋아하는 랜덤 게임. 눈치 게임 1! 2 3 걸렸다. 진짜. 드디어 걸렸구나. 드디어 걸렸어. 근무장, 예! 그랬다. 당시 궁예는 자신에게 인디안 밥을 먹인 사람에게 제사밥을 먹였다. 어머, 이제 낭자랑 둘만 남았구려. 나이가 어떻게 되오? 몇 살로 보이는데요? 짐이 관심법으로 보겠소이다. 관심법이 뭐예요? 관심법이란 나의 마음으로 그대의 마음을 읽는 것이야. 누구인가? 누가 기침소리를 내었는가? 누가 기침소리를 내었는가? 아니, 제가 미세먼지 때문에. 그보자! 예! 미세먼지 없는 세상에서 푹 쉬시게나. 이거. 그대는 누구인가? 지가 이 호프집 사장 최민식입니다. 이것들은 뭔데 이거 다 누워있어? 뭐야 이거 죽었어 이거? 살아있네. 살아있어. 그 누구신데 이 남의 가게에서 이래 행패입니까? 근부장, 예! 잠깐만. 금부장? 그 실례지만 그 어디 금시입니까? 수목금이요. 혹시 그 아버지가 그 고추 참치 배 타시는 분 아닙니까? 이놈의 자식. 내가 임마, 너가 아버지 그 고추 참치 배 타실 때 옆에서 내가 야채 참치 배 탔다. 무슨 개소리인가 그게. 근부장 아버지는 찌개용 참치배를 탔어. 뭐야? 이제는 마구니가 꼈어, 마구니가. 근부장, 예! 야! 그랬다. 지금까지 나레이션의 주인공은 바로 나였다. 보다시피 우리 코너는 호불호가 많이 갈리는 코너다. 첫 방송이 나간 뒤 궁예 역을 맡은 개그맨 이진호의 인스타 팔로우 수는 86K에서 74K로 떨어졌다고 전해진다. 나 궁예야, 궁예!